މަޖިލިސް ބަހުސް 2014. ގެމަނަފުށި ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ޢަފީފް، ގާފް އަލިފް ދެއްވަދޫ، ނަސްރީނުގެ. ކެންޑިޑޭޓް ނަމްބަރު 2، ޖަމީލް އުސްމާން، ހުޅުމާލެ، ގޯތި ނަމްބަރު 10718، އޯކިޑް ހިޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޙަސަން އިބްރާހީމް، ގާފް އަލިފް ގެމަނަފުށި، އިރުމަތީގެ. މި ބަހުސް ހުށަހަޅާދޭނީ ހީނާ ވަލީދު. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014 ޓީވީއެމުން ބައްލަވަން ތިއްބެވި، އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ގެމަނަފުށީ ދާއިރާގެ ބަހުސް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ. މި ދާއިރާއަށް ކުރިމަތިލައްވާފައިވާ ހުރިހާ ކެންޑިޑޭޓުން ވެސް އަޅުމެންގެ މިރޭގެ ބަހުސްގަ ބައިވެރިވާކަން ފާހަގަކޮށް، އެ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ބަހުސް ފެށުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން ބަހުސް ހިނގަމުން ދާނެ ގޮތް ކުރުގޮތަކަށް ތިބޭފުޅުންނަށް. އަޅުމެންގެ މި ބަހުސަކީ ދެ ބަޔަކަށް ބަހާލެވިގެން ކުރިއަށްދާ ބަހުސެއް. ކޮންމެ ސެގްމެންޓެއްގަ ވެސް ތިބޭފުޅުންނަށް ތިން ސުވާލު އަޅުމެން ކުރިމަތި ކުރާނަން. އެގޮތުން މިއިން ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ލިބިވަޑައިގަންނަވާނެ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. އަދި ހަމައެހެންމެ ފެށުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް 1 މިނެޓްގެ ފުރުސަތު އަރުވާނަން. އަދި ނިންމާލުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ދޮޅު މިނެޓްގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. ބަހުސް ހިނގަމުންދާ ވަގުތު ތިބޭފުޅުން ޖަވާބު ދެއްވަމުންދާ ގަޑީގަ ކުރިމަތީގަ މި ފެނިވަޑައިގަންނަވާ މޮނިޓަރުން ވަގުތު ހިނގަމުންދާ ގޮތް އެނގިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ރަތްކުލައިން އެކަން ފާހަގަވެގެން ދާނެ. އަދި ހަމައެހެންމެ ވަގުތު ހަމަވުމުން މައިކުން އަޑުވެސް ކަނޑާލެވޭނެ. އަޅުމެން ތިބޭފުޅުންނަށް ފުރުސަތު އަރުވަމުން ދާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިބޭފުޅުންނާއެކީގަ ނަގާފައިވާ ގުރުއަތު ތަރުތީބުން. އެގޮތުން އެންމެ ފުރަތަމަ ފެށުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް އަޅުން ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ޢަފީފަށް ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ގެމަނަފުށީ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، މިތަނަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި ދުރާ ގާތުން މި ބަހުސް އަޑުއައްސަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ އެމްބީސީއަށް ނުހަނު ޝުކުރު ދަންނަވަން. އަޅުގަނޑަކީ ގެމަނަފުށީ ދާއިރާގެ ރަށްތަކުގެ ތެރެއިން އާބާދީ ގޮތުން ދެވަނައަށް އެންމެ ބޮޑު ރަށްކަމުގައިވާ ގާފް އަލިފް ދެއްވަދޫއަށް އުފަން ދަރިއަކީމު. އަޅުގަނޑު ތައުލީމު ހާސިލްކުރީ އެމްއީއެސުން، އަދި އޭގެ ފަހު އަޅުގަނޑު ވާނީ އެކައުންޓިން ދާއިރާއިން ތައުލީމު ހާސިލްކޮށްފަ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ އަމިއްލަ ވިޔަފާރިން އާމްދަނީ ހޯދަމުންދާ ރައްޔިތަކީމު. އަޅުގަނޑަކީ އެމްޑީޕީ ފަރާތުން ގެމަނަފުށީ ދާއިރާ ތަމްސީލު ކުރަމުންދާ ދާއިރާގެ ރައީސް. އަޅުގަނޑު ދާއިރާގެ ހުރިހާ ރައްޔިތުން ކިބައިން މިއެދެނީ އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ޢަފީފަށް ވޯޓް ދިނުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު އަރުވާނަން ޖަމީލް އުސްމާން. ގަދަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ދުޢާ ކުރަން. މި ދުޢާގައި އިތުރު ކަލޭފާނުގެ މިތުރު އަޅުންނާ އަދި އިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދުރާ ގާތުން އަޑުއައްސަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން އަދި ޚާއްޞަކޮށް ގެމަނަފުށީ ދާއިރާގެ ގެމަނަފުއްޓާ، ދެއްވަދުވާ، ކަނޑުހުޅުދުވާ އަދި ކޮނޑޭގެ ލޮބުވެތި ރައްޔިތުން، އަދި ޚާއްޞަކޮށް ސިޓިން ރޫމްތަކުގަ މިއަދު އުފަލުން ފޮޅިފާ ތިބި އަޅުގަނޑުމެންގެ އުމުރުން ދުވަސްވީ އެންމެހާ ބޭފުޅުން. އާދެ، މީ އަޅުގަނޑުމެން މި ދާއިރާ ކުރިމަތި ހިސާބަކީ. މީ އަޅުގަނޑުމެން މި ޕީޕީއެމްގެ ފަރާތުން ކުރިމަތި ހިސާބަކީ. އަޅުގަނޑުމެން 5 އަހަރު ދުވަހު ތެރޭގަ ވެފާ ވައުދުތަކެއް އެބަހުރި. އެ ވައުދުތައް ފުއްދުމަށްޓަކާ އަޅުގަނޑު ބޭނުން ވަނީ 5 އަހަރަކީ އަޅުގަނޑުމެންގެ ދާއިރާ ރައްޔިތުން އުފަލުން ފޮޅުވާލެވޭ 5 އަހަރު ކަމުގަ ހަދަން. މި މަޤްޞަދުގަ އަޅުގަނޑު ކުރިމަތިލީ ތިބޭފުޅުން ދަންނަ ޖަމީލް އުސްމާން މީ، އާދެ، މިކަލު ވޯޓާނޑާ ޖަމީލު، އަހަން ގޮނޑާ ޖަމީލު، ރަނގަޅަށް ތި ވިދާޅުވި. އާދެ، ކޮންމެއަކަސް މިއަދު އަޅުގަނޑުމެން މި ދެކޭ ހަގީގަތަށް ފުމަށްޓަކާ އަޅުގަނޑަކީ އިނގިރޭސިވިލާތު ޔުނިވަރސިޓީ އޮފް ބާމިންހަމުން ހޮސްޕިޓަލިޓީ އެންޑް ޓޫރިޒަމް މެނޭޖްމަންޓް ދާއިރާއިން ބީއޭ އޮނާސް ޑިގްރީ ހާސިލްކޮށްފަ ހުރި މީހެއް. އަޅުގަނޑު މި ދާއިރާގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުގެ މި ވިސްނުމުގަ މަސައްކަތް ކުރެވޭނެކަން ޔަގީންކަން އެބައޮތް. ތިބޭފުޅުން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވާ، ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ތިބޭފުޅުން ދެއްވާ ފުރުސަތަކީ ދެގުނައަށް މަސައްކަތް އިތުރުވެގެން ދާނެ ފުރުސަތެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޙަސަން އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ގެމަނަފުށީ ދާއިރާގެ ގެމަނަފުށި، ކަނޑުހުޅުދޫ، ކޮނޑޭ އަދި ދެއްވަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަކީ ގާފް އަލިފް ގެމަނަފުއްޓަށް އުފަން ގެމަނަފުށީ އިރުމަތީގެ ޙަސަން އިބްރާހީމް. އަޅުގަނޑަކީ ދާއިރާގެ 100% ހިއްސާ އަޅުގަނޑު އޮންނަ ދާއިރާގެ އުފަން ދަރިއަކީ. އަޅުގަނޑު ތައުލީމު ހާސިލްކުރީ އައްޑުއަތޮޅު ހިތަދޫ ޖާމިޢާ އިސްލާމިއްޔާއިންނާ އަދި ޕާކިސްތާނުގެ ޖާމިޢާ އަބޫބަކުރު އިސްލާމިކް ޔުނިވަރސިޓީ. އަޅުގަނޑަކީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަސައްކަތް ކުރާނީ ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް މަންފާ ކުރަނިވި ގޮތުގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަމިއްލަ މިނިވަން ކެންޑިޑޭޓެއްގެ ހައިސިއްޔަތުން ކުރިމަގުގަ އިރާދަކުރެއްވިއްޔާ ދާއިރާ ތަމްސީލުކޮށް ދާއިރާ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ފަރާތުން ކަންތައްތައް ކޮށްދިނުމަށް. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރ 3އަކަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ދެން މިހާ ހިސާބުން އަޅުމެން ގެނެސްދޭނީ ފުރަތަމަ ސެގްމެންޓްގެ ސުވާލުތައް. އެންމެ ފުރަތަމަ ސުވާލަކީ، ތިޔަ ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ހުރި ކޮން ތަޖްރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ އެންމެ ފުރަތަމަ ފުރުސަތު އަރުވާނަން ޖަމީލް އުސްމާން. އަދި އަޅުގަނޑު ދަންނަވާފިން އަޅުގަނޑުމެންގެ ދާއިރާއަކީ އަޅުގަނޑުމެން ތަރައްގީއާ ތަހުޒީބުގެ ތެރެއަށް ދާން ޖެހިފައި ދާއިރާއެކޭ. އަޅުގަނޑުމެން ބޭނުންވޭ އިނގިރޭސި ވިލާތުން ފުރާގެން ފްލައިޓް އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާ، އައްޑޫގަ ސީޕްލޭން ބޭސްއެއް ހަދާ އަޅުގަނޑުމެންގެ މިހިރަ ރަށްތައް ތަރައްގީ ކުރެވި، އެ ރަށްތަކުގެ ފައިދާ އަޅުގަނޑުމެންގެ ޖީބަށް އަންނަ. އަޅުގަނޑުމެން ބޭނުންވޭ ވަޒީފާ ފުރުސަތުތައް ޒުވާނުން ތަރައްގީ ކުރުމަށްޓަކާ. އަޅުގަނޑަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ 15 އަހަރު ތަޖުރިބާ ލިބިފަ ހުރި މީހެއް. އޭވިއޭޝަން ދާއިރާ މަސައްކަތްކޮށްފަ ހުރި މީހެއް. އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެންގެ މިހިރަ އެއާޕޯޓް ތަރައްގީ ވާން. އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދީ އެކި އެކި ސިނާއީ މަސައްކަތްތައް އަޅުގަނޑުމެން މި ދާއިރާ ކުރިއަރާގެން ދާން. އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެން ތެރޭގަ މިތިބި ޒުވާނުންނަކީ ހުސްވަގުތު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ހިފާ ޒުވާނުން ހެދުމަށް. މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ މި ތަޖުރިބާ ހުރި މީހަކު އަޅުގަނޑުމެން މި ދާއިރާ ތަރައްގީ ކުރެވިގެން. އަޅުގަނޑުމެން މިއުޅެނީ މަޖިލިސް ތެރެއިން ހަދާ ގާނޫނުތަކަކީ އަޅުގަނޑުމެން އެ ގާނޫނުތައް ބައްޓަންވެގެންދާ ގޮތަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އޭގެ ލާބަޔާ މަންފާ ލިބޭ ގޮތަށް ބައްޓަން ނުކުރެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ކުރާނެ ފައިދާއެއް ނެތް. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ފުރުސަތުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން އެބަޖެހޭ މި ދާއިރާ ކަންތައްތަކާ މެދު ވިސްނާ، މަޖިލީހުގަ ބިނާކުރުމުގެ ޚިޔާލުތަކާއެކު އޮއްޓަރު ހުރި ވާހަކަތަކެއް ދައްކާ ބަޔަކު ގަބޫލުކުރަން. އަޅުގަނޑުމެންނަށް ކުރާ ކަންތައްތަކަކީ ޖަސްޓިފައި ކޮށްގެން ކަންތައްތަކަކީ ރައްޔިތުންނަށް ދާއިމީ ގޮތެއްގަ ފައިދާ ލިބޭ. ޝުކުރިއްޔާ. ޙަސަން އިބްރާހީމް. އާދެ، އަޅުގަނޑު ގެމަނަފުށީ ދާއިރާ އިރާދަކުރެއްވިއްޔާ ކުރިމަތިލައިގެން މިހިރީ ވަރަށް ކެރި ހުރެގެން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދިނުމަށް. މަޖިލީހުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެންމެ ބޮޑަށް އިސްކަންދޭނީ ގެމަނަފުށީ ދާއިރާގެ ތިއްބެވި އެންމެހާ ލޮބުވެތި މަސްވެރިންނަށް އެބޭފުޅުންގެ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ މަޖިލީހުގެ ތެރެއިން އޭރެއްގަ އޮންނަ ސަރުކާރާ ގުޅިގެން ކަންތައްތައް ކުރުމަށް. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެ މަސައްކަތް ކުރުމުގަ ސާބިތު ކަމާއެކު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދެމި ހުންނާނަން. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދާއިރާގެ އެންމެހާ ޒުވާނުންނާ ކުދިބޮޑު އެންމެހާ މީހުންނާ އެންމެހާ ރައްޔިތުންނާ ގުޅޭ އަދި ހުރިހާ ރައްޔިތުންނާ އެއްކޮށް މަސައްކަތް ކުރެވޭނެ ހަމައެކަނި ކެންޑިޑޭޓެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމައެކަނި މިނިވަން ޙަސަން އިބްރާހީމް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ގެމަނަފުށީ ދާއިރާގެ އެންމެހާ ރައްޔިތުންނާ އެއްކޮށް ސާބިތު ކަމާއެކު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދެމި ހުންނާނަން. ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް ތިބޭފުޅުންގެ ޙަސަން އިބްރާހީމަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޢަބްދުﷲ އަފީފް. އާދެ، އަޅުގަނޑަކީ އަޅުގަނޑުގެ އަމިއްލަ ވިޔަފާރީގަ 12 ވަރަކަށް އަހަރުގެ ތަޖުރިބާ ލިބިފައިވާ ބޭފުޅެއް، ލިބިފައިވާ މީހެއް. އަޅުގަނޑު މަޖިލިސް ތެރެއިން ހެދެމުން އަންނަ ބިލްތަކުގެ ތެރޭގަ ހިމެނޭ ވިޔަފާރިއާ އިޤްތިޞާދީ ބިލްތައް އަޅުގަނޑުގެ ތަޖުރިބާ އޭގަ ހިއްސާ ކުރާނަން. ގެސްޓް ހައުސް ވިޔަފާރިއަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މުޅި ރާއްޖެ ފުޅާކުރަން ޖެހިފައިވާ ވިޔަފާރިއެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަން. ހަމަ އެގޮތަށް ގެމަނަފުށީ ދާއިރާއަށްވެސް މި ގެސްޓް ހައުސްގެ ވިޔަފާރިން ލިބޭ މަންފާ އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ލިބޭނެ ގޮތް އަޅުގަނޑު ހަދާ ދޭނަން. އަޅުގަނޑަކީ ވަރަށް ގިނަ ފަހަރަށް ދާއިރާގެ ރަށްތަކަށް ދެވިފައިވާ މީހަކަށްވާތީ، ދާއިރާގެ ހުރި ގިނަގުނަ މައްސަލަތައް އަޅުގަނޑަށް ވަރަށް ގާތުން އިނގޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ، އަޅުގަނޑު ރައްޔިތުން މަޖިލީހަށް ހޮވިއްޖެނަމަ، ދާއިރާގެ ހުރި ގިނަ މައްސަލަތައް ހައްލުކުރުމަށް އަޅުގަނޑުގެ ތަޖުރިބާ އަޅުގަނޑު މިކަމުގެ ބޭނުން ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ ފިކުރު ހޯދުމަށް ވިސްނުން ގެންގުޅުއްވާ ގޮތަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ޙަސަން އިބްރާހީމް. އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ލާބަޔާ މަންފާ ކުރަނިވި ގޮތުގަ މަޖިލީހުގެ ތެރެއިން ދާއިރާގެ އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ، ކެރި ހުރެގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަސައްކަތް ކުރާނީ މި މަޖިލީހުގެ ތެރެއިން އެންމެހާ އަޅުގަނޑު މި ތާއީދުކުރާ އެންމެހާ ގާނޫނުތަކާ ގަވާއިދުތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ތަންދިން މިންވަރަކުން މި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދަން އަޅުގަނޑު މަސައްކަތް ކުރާނީ. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކެރި ހުރެގެން މި ދަންނަވަނީ ދާއިރާގެ ރައްޔިތުންގެ އެންމެހާ އިހްސާސްތަކާ ވިންދު އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. އަޅުގަނޑު އެންމެ ބޮޑަށް މަސައްކަތް ކުރާނީ ކުދި ދާއިރާގެ އެންމެ މި ނިކަމެތިވެފައިވާ މި ދަރިންގެ އަޚްލާޤު އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ކުރުމަށްޓަކާ. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަޖިލީހަށް މި ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑު ހޮއްވަވާ ދެއްވާފަ ކަމުގަ ވަނީނަމަ، އިރާދަކުރެއްވިއްޔާ ދާއިރާގެ މި އަޚްލާޤިއްޔާތު ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަޖިލީހުގެ ތެރެއިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޢަބްދުﷲ އަފީފް. އާދެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިވަގުތު ރާއްޖޭގެ ނިޒާމްތައް އެތުރިފަ މިއޮތް ގޮތުން ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތަކަކީ ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި ބަޔަކަށްވާތީ، އެބޭފުޅުންގެ މަޝްވަރާ ލަފާ އަޅުގަނޑު ހޯދާނަން. އެބޭފުޅުންގެ ހިޔާލަކީ އަޅުގަނޑު މަޖިލީހުގަ ބޭނުންކުރާނެ ހިޔާލުތަކެއް. އަދި އޭގެ އިތުރު ތައުލީމީ، ސިއްހީ އަދި މަސްވެރިން، ދަނޑުވެރިން އަދި ޒުވާނުންގެ އަޑު އަޅުގަނޑު އަހާނަން. އެބޭފުޅުންގެ މަޝްވަރާ އަޅުގަނޑު ހޯދާނަން. މީގެ އިތުރުން އަޅުގަނޑަށް ފޯނުން ވެސް މަޝްވަރާ ކުރެވޭނެ. އަދި އަޅުގަނޑުގެ އޮފީހަށް އައިސް އަޅުގަނޑާ ބައްދަލުކޮށް، އަޅުގަނޑަށް އެ ހިޔާލު ހުށަހެޅޭނެ. އަޅުގަނޑު ގަބޫލުކުރާހެން އޮތީ، އަޅުގަނޑު މަޖިލީހަށް ހޮވިއްޖެނަމަ، އަޅުގަނޑު ދާއިރާގެ ހުރިހާ ރަށެއްގެ ހުރިހާ ބޭފުޅުންގެ އިޙްސާސްތަކާ އެއްގޮތަށް އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގަ ވަކާލާތު ކޮށްދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޖަމީލް އުސްމާން. އާދެ، އަޅުގަނޑުމެން މި އުޅެނީކީ ދެވަނަ ގަރުނުގައެއް ނޫން. އަޅުގަނޑުމެން މި އުޅެނީ 2014 ވަނަ އަހަރުގަ. އަޅުގަނޑަށް ފެނޭ މިހާރުވެސް ތި ޖަގަހަތަކުގަ ތި މަސައްކަތް ކުރައްވާ ބޭފުޅުން މިހާރުވެސް ތިއްބެވީ ފޯނުގަ، އެކި އެކި ފޭސްބުކްތަކުގަ، ޓްވިޓަރގަ. އަޅުގަނޑުގެ ދައުރެއްގަ އިރާދަކުރެއްވިއްޔާ، ފޭސްބުކް ޕޭޖެއް ތައާރަފް ކުރެވިގެން ދާނެ ޚިޔާލުތައް އަޅުގަނޑު ނެގުމަށްޓަކާ. ޓްވިޓަރ ބޭނުން ކުރެވިގެން ދާނެ، ޒަމާނީ ހުރިހާ ވަސީލަތްތަކެއް ބޭނުން ކުރެވިގެން ދާނެ. ހަމައެއާއެކު ތިބޭފުޅުން ގަބޫލު ކުރައްވާނެ އަޅުގަނޑަކީ އެންމެ ގިނައިން ތިބޭފުޅުންނާއެކު ޖޯލިފަތިތަކުގަ، އުނދޯލިތަކުގަ، ތިބޭފުޅުން ގޭގެ ސިޓިން ރޫމްތަކުގަ އެންމެ ގިނައިން މަޝްވަރާކޮށް، އެންމެ ގިނަ ފަހަރު ތިބޭފުޅުންނާ ބައްދަލުކޮށްފަ ހުރި މީހެއް. އެހެންވީމާ އަޅުގަނޑުމެންގެ ދައުރެއްގަ ތިބޭފުޅުންނަށް ފެނިގެންދާނީ ވަރަށް ގިނަ ގިނައިން ތިބޭފުޅުންގެ ދާއިރާ ޒިޔާރަތްކުރާ މީހެއް ގޮތުގަ، ތިބޭފުޅުންގެ ޚިޔާލު އޮޅުންފިލުވާ މީހެއް ގޮތުގަ، ހޮޅުއަށިތަކުގަ ވާހަކަ ދައްކާ މީހެއް ގޮތުގަ، މި ކަންތައްތައް މިގޮތަށް ކޮށްގެން ނޫނީ ރައްޔިތުން މަޖިލިސް ތެރެއިން އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކެއް ރައްޔިތުންނާ ހަމަ ފޯރުކޮށް ނުދޭނެ. އަޅުގަނޑުމެން އެބަ އިނގެން ޖެހޭ ރައްޔިތުންގެ ޝުޢޫރުތައް، އެ ޝުޢޫރުތައް އަޅުގަނޑުމެން އިނގޭނީ ރައްޔިތުންނާ ވާހަކަ ދައްކާގެން. ހަމައެއާއެކު ކޮންމެ ރަށެއްގަވެސް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ފޯކަލް ޕޮއިންޓެއް ގާއިމް ކުރާނަން. އޭރުން އަޅުގަނޑުމެންނަށް ސީދާ މަސައްކަތް ކުރަން ބޭނުންވާ މީހަކަށް ފުރުސަތު އެބައޮތް. ތިބޭފުޅުން ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ވޯޓް ދެއްވުމަށްފަހުގަ އަޅުގަނޑުމެންގެ މަސައްކަތް ދެގުނައަށް އިތުރުކޮށްދެއްވާ. އޭރުން އަޅުގަނޑުމެންގެ ދާއިރާއަކީ މިއަދަށްވުރެ ފެހި މާދަމާ ލިބެން ދާއިރާ ކަމަށް ވެގެންދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު. އިންތިޚާބަށް ވެޑައިގެންފިނަމަ، ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ޤާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރުއަޅުއްވާނީ ނުވަތަ ކޮން ޤާނޫނުތަކެއްތޯ އިޞްލާޙު ކުރައްވާނީ؟ އަދި އެ ޤާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިޞްލާޙުތަކުން ރައްޔިތުންނަށް ޚާއްޞަ ގޮތެއްގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ ފައިދާއަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ފުރުސަތު އަރުވާނަން ޢަބްދުﷲ ޢަފީފަށް. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިވަގުތު ރާއްޖޭން އެންމެ މުހިއްމު އެއް ގާނޫނަކަށް ވެވޭ ލާމަރުކަޒީ ގާނޫނަށް ގެންނަން ޖެހޭ އިޞްލާޙު. ލާމަރުކަޒީ ގާނޫނަށް ގެންނަން ޖެހޭ އިޞްލާޙު ނުގެނެސް އަޅުގަނޑު ކައުންސިލްތަކެއް ބާރުގަދައެއް ނުކުރެވޭނެ، ކައުންސިލްތަކުގެ ޒިންމާ އަދާއެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން މިތިބީ ކައުންސިލްތަކެއް އައްޔަންކޮށްފަ، އެ ކައުންސިލްތަކަށް އެއްވެސް ކަހަލަ ބާރުވެރިކަމެއް ނުދީ، އެ ކައުންސިލްތައް މިތިބެނީ ހަމައެކަނި ނަމެއްގަ. އެހެންމަ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގަ ވަކާލާތުކޮށް، އަދި މަސައްކަތް ކޮށްދޭނަން ކައުންސިލްތަކަށް ހަގީގީ ބާރުވެރިކަން ހޯދަދީ، އެމީސް މީހުންނަށް ރަށް ތަރައްގީ ކުރުމަށް ރަށް ތަރައްގީ ކުރުމަށް ހުރި ހުރަސްތައް ނައްތާލުމަށް. ހަމަ އެއާއެކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ އަދުލު އިންސާފު ނިޒާމަކީ ރަނގަޅު ކުރަން ޖެހިފައި އޮތް ނިޒާމެއް. މި ނިޒާމް ރަނގަޅު ކުރުމަށްޓަކާ މަޖިލިސް ތެރެއިން އަޅުގަނޑު ކުރަން ޖެހޭ ކޮންމެ ކަމެއް އަދި އިޞްލާޙު ކުރަން ޖެހޭ ކޮންމެ ގާނޫނެއް އިޞްލާޙުކޮށް، ފަނޑިޔާރުގެތައް މިނިވަންކޮށް، ފަނޑިޔާރުގެއަކީ ރައްޔިތުން އިތުބާރު ހިފާ ތަނަކަށް ހެދުމަށް މަސައްކަތް ކޮށްދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޖަމީލް އުސްމާން. އާދެ، އަޅުގަނޑުމެންގެ މި ގާނޫނީ ނިޒާމުގެ ތެރޭގަ މިއަދު އެބަހުރި އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް. އަޅުގަނޑުމެން ބޭނުން ވަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ އަމާން ސުލްހަވެރި މުޖްތަމަޢެއް ކަމުގަ ހަދަން. އެގޮތުން ބަލާއިރު މިއަދު އެތައް ބައެއްގެ ހައްގުތަކެއް ނިގުޅާގެންފަ އެބަހުރި. އަނިޔާ ލިބެން ނުޖެހޭ ބަޔަކަށް އަނިޔާ ލިބުން އެބަދޭ. އަނިޔާ ލިބެން ޖެހޭ މީހުން އެތިބީ ދޫކުރެވިފަ. މިއީ އަޅުގަނޑުމެން ސީރިއަސްކޮށް ވިސްނަން ޖެހޭ މައްސަލައެއް. ގާނޫނު އުގޫބާތުގެ ބިލަކީ އަޅުގަނޑުމެން ފާސްކުރަން ޖެހޭ ބިލެއް، އެއަށް އިޞްލާޙުތަކެއް ގެންނަން ޖެހޭ ބިލެއް، ހެއްކާ ބެހޭ ބިލަކީ އަޅުގަނޑުމެން އިޞްލާޙު ކުރަން ޖެހޭ ބިލެއް. ހަމައެއާއެކު ސިވިލް ސަރވިސް މުވައްޒަފުންގެ މުސާރައާ، އެމީހުންގެ އެލަވަންސްތަކާ، އެމީހުންގެ ހައްގުތަކާ، މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން އިތުރަށް ދިރާސާކޮށް އެކަންތައްތައް ކުރިއެރުމަށްޓަކާ ބޭނުންވާ ކަންތައް. ޖިނާއީ އިޖުރާއަތުގެ ބިލާ، ޕެންޝަނާ ބެހޭ ބިލަކީ އަޅުގަނޑުމެން ސީރިއަސްކޮށް ވިސްނަން ޖެހޭ މައްސަލައެއް. ޕެންޝަނާ ބެހޭ ބިލް ވިސްނާ އުމުރު އަޅުގަނޑުމެން 65 އަހަރު ވެގެން ދާއިރު، 60 އަހަރު ވެގެން ދާއިރު އަޅުގަނޑުމެން ޖަމާކޮށްފަ ހުންނަ ފައިސާ އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެ ކޮން ބަޔަކަށް ދޭން އަޅުގަނޑުމެން ބަހައްޓާ ހުރި ފައިސާއެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެބަ ޖެހޭ މި ކަންތައްތަކާ ސީރިއަސްކޮށް ވިސްނަން. އަދި ހަމައެއާއެކު މުޅިން އާ ގާނޫނުތަކެއް ވެސް އަޅުގަނޑުމެން ގެންނަން އެބަޖެހޭ. ސަރުކާރުން ހުރި ވައުދުތައް ތެރެއިން ދަނޑުވެރިންގެ އެލަވަންސްތަކާ، އަޅުގަނޑުމެންގެ ދަނޑުވެރިންގެ އެލަވަންސްތަކާ، މުސްކުޅިންނަށް މިދޭ އެލަވަންސްތަކާ، ކުލަބް ޖަމިއްޔާތަކާ އަޅުގަނޑުމެން ދޭން ވައުދުވެފަ ކަންތައްތަކީ ގާނޫނުގެ ސިފައިގަ އަޅުގަނޑުމެން ނެރެންޖެހޭ. ޝުކުރިއްޔާ. ޙަސަން އިބްރާހީމް. އަޅުގަނޑު މަޖިލީހުގެ ތެރެއިން އިރާދަކުރެއްވިޔާ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އިސްކަންދޭނީ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން މަސްވެރިންނަށް އޭގެ މަސްވެރިން ބާނާ މަހުގެ ހަމަ އަގު މަޖިލީހުގެ ތެރެއިން ގާނޫނެއްގެ ސިފައިގަ މަސްވެރިންނަށް އެ ކަންތައްތައް ކޮށްދިނުމަށް. ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އެ މަސައްކަތުގަ އެންމެ ފުރަތަމަވެސް އިރާދަކުރެއްވިޔާ އެ ކަންތައްތައް މަސްވެރިންނަށް ކޮށްދިނުމަށް މަޖިލީހުގެ ތެރެއިން އަޅުގަނޑަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑު ކޮށްދޭނަން. ހަމަ އެއާއެކު މި ކުޑަކުދިންނާ މި ދާއިރާގަ ތިބޭ އެންމެހާ ޒުވާނުންނަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އެ ޒުވާނުންނަށް ބޭނުންވާ އެކި އެކި ގާނޫނުތަކާ، ޒުވާނުންނަށް ބޭނުންވާ އެކި އެކި ކަންތައްތަކުގަ މަޖިލީހުގެ ތެރެއިން އިރާދަކުރެއްވިޔާ ސަރުކާރާ ގުޅިގެން، އޭރެއްގަ އޮންނަ ސަރުކާރާ ގުޅިގެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މަސައްކަތް ކުރާނީ އެ ކަންތައްތަކުގަ އެ ގާނޫނުތަކާ އެއްޗެހި ހެދުމުގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގާނޫނެއް ހައްދަވާފަ ކަމަށް ނޫނިޔާ ކޮންމެ ބޭފުޅަކު ހެއްދެވި ކަމުގަ ވިޔަސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އެންމެ ގަބޫލުކުރާ އެއްޗެއް ކަމުގަ ވަނީނަމަ އަޅުގަނޑު އެއާ އެއްކޮށް ތާއީދު ކޮށްގެން އެއަށް ވޯޓް ދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކީ ތިބޭފުޅުންނާ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. މަޖިލިސް ބަހުސް 2014. ރަށު ފެންވަރުގަޔާ، އަތޮޅު ފެންވަރުގަޔާ، ގައުމީ ފެންވަރުގަ ރާވާ ހިންގާ އެންމެހާ ހަރަކާތްތަކުގެ އިތުރު ތަފްސީލް. ރާއްޖޭގެ އުތުރާ ދެކުނުން ދުވަސް ފެއްޓެވުމަށް ވާނުވާ ދެނެގަތުމަށް ބައިވެރިވުމުގެ ހުރިހާ ފުރުސަތެއް ހަމައެކަނި މަގޭ ރާއްޖެ ޕްރޮގްރާމް. ހަފްތާ ބަންދު ނޫން ކޮންމެ ދުވަހެއްގެ ހެނދުނު 9:30އަށް. ދުވަސް ފެއްޓެވުމަށް ޓީވީއެމްގެ މަގޭ ރާއްޖެ ޚިޔާރު ކުރައްވާ. ބާއްޖަވެރި ދުވަހެއް ފެއްޓެވުމަށް ޓީވީއެމްގެ މަގޭ ރާއްޖެ ޕްރޮގްރާމް ޚިޔާރު ކުރައްވާ. މި ޕްރޮގްރާމްގެ މެއިން ސްޕޮންސަރަކީ އިލްޝާ ބްރޭންޑް. އިލްޝާ ޝޭމްޕޫގެ ހަ ވައްތަރު ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގެ ގިނަ ފިހާރަތަކުން މިހާރު ލިބިވަޑައިގަންނަވާނެ. މަޖިލިސް ބަހުސް 2014. އާދެ، އަނެއްކާވެސް ބަހުސް ބައްލަވަން ތިއްބެވި އަދި އަޑުއައްސަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުމެން ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތަކާއި ކުރިއަށް ދާނަން. ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތަކަކީ އެއްކޮށްލެވިފައިވާ ސުވާލުތަކެއްގެ ތެރެއިން އަޅުގަނޑު ކައިރީގަ ބެހެއްޓިފައިވާ މި ގުޅިން އަޅުމެން ތިބޭފުޅުންނަށް ހުށަހަޅާ ސުވާލު. އެގޮތުން ފުރަތަމަ ސުވާލު. ފުރަތަމަ ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިލައްވާފައިވާ ކެންޑިޑޭޓުންގެ ކެމްޕޭން ވަގުތުގެ ތެރޭގަ ރަށްރަށުގެ ފެނާ ނަރުދަމާޔާ، ބޯހިޔާވަހިކަމާ ބަނދަރު ހެދުމާ، އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ބަޔަކަށް ހަދާދޭނެ ކަމުގެ ވައުދުތައް ވަމުން އެބަ ގެންދަވާ. ކޮބައިތޯ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުން އެފަދަ ވައުދުތައް ކުރައްވަން ޖެހޭ ސަބަބަކީ އަދި މަޖިލީހުގެ މެމްބަރުން އެފަދަ ވައުދުތައް ފުރިހަމަކޮށްދެއްވާނީ ކޮން ގޮތަކުންތޯ؟ އެންމެ ފުރަތަމަ އަޅުން ފުރުސަތު އަރުވާނަން ޙަސަން އިބްރާހީމަށް. އާދެ، ފެނާ ނަރުދަމާޔާ މިކަންތައްތަކަކީ ހަމަ ދެންނެވި ފަދައިން ވަރަށް ގިނަ މެމްބަރުން ހަގީގަތުގައިވެސް ރަށްރަށަށް ގޮސް ވާ ވައުދުތަކެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަންތައްތަކަކީ އޭރެއްގެ އޮންނަ ސަރުކާރުން ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން ނޫނިއްޔާ ރައްޔިތުން މަޖިލީހުގެ ތިއްބަވާ މެމްބަރުންނަށް އެކަންތައްތައް ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރަނީ އޭރެއްގެ އޮންނަ ސަރުކާރުން އެކަންތައްތައް ކުރެވިދާނެ ކަމަށް، އެ މެމްބަރަކަށް އެކަންކަމުގަ ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރެވިދާނެ. އަޅުގަނޑުވެސް އިރާދަކުރެއްވިއްޔާ މި ވައުދުވަނީ މި ފެނާ ނަރުދަމާގެ ކަންތައްތައް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑު ހޮއްވަވާ ދެއްވާފަ ކަމުގަ ވަނީނަމަ، ސަރުކާރާ ގުޅިގެން އަޅުގަނޑު އެކަންތައްތައް ކުރުމުގަ އިރާދަކުރެއްވިއްޔާ އެކަންތައްތައް ކޮށްދޭނަން. ރައްޔިތުން ބޭނުންވާ ތަރައްގީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގާއިމު ކޮށްދޭން މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު އަރުވާނަން ޢަބްދުﷲ ޢަފީފަށް. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއްވެސް މެމްބަރަކަށް އެކަހަލަ ވައުދުތަކެއް ކުރުމުގެ އެއްވެސް ކަހަލަ ފުރުސަތެއް ނެތް. ގާނޫނު އަސާސީގެ ވަރަށް ސާފުކޮށް ބުނޭ މި ފެނާ ނަރުދަމާ މި ކަންތައްތަކަކީ މި އަސާސީ ހިދުމަތްތައްކަން. ދިވެހި ދައުލަތުގެ ކޮންމެ ބަޔަކު ބާރުވެރިކަމުގަ ތިއްބަސް މި ކަންތައްތަކަކީ ގާނޫނު އަސާސީން އެ ބަޔަކަށް ލާޒިމް ކުރާ ކަންތައްތަކެއް. އެހެން އެއްވެސް މެމްބަރަކަށް މިކަންތައްތަކަކީ ވައުދެއްގެ ގޮތުގަ ހުށަހެޅޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަންތައްތަކަކީ އޭރަށް އޮންނަ ސަރުކާރުން މުޅި އެއްކޮށް ބަހާލާގެން އެ އަހަރެއްގެ ތެރޭގަ ކަނޑައެޅޭ އުސޫލަކުން ކަނޑައަޅާ ނިންމާގެން މުޅި ރާއްޖޭގެ ހުރިހާ ރަށްތަކަށް މިކަންތައްތަކަކީ ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޖަމީލް އުސްމާން. ކުރެވޭނެ އިނގޭތޯ. ކުރެވޭނީ އަޅުގަނޑުމެންގެ ޕީޕީއެމްގެ ވެރިކަމެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އަޣުލަބިއްޔަތު ލިބިގެން. ރައްޔިތު މަޖިލީހަކީ ރައްޔިތުން އެ މައްޗަށް އަމަލުކުރަން ޖެހޭ ޤާނޫނުތައް ހެދުމަށް، އެ ހިނދެއްގަ އޮންނަ ސަރުކާރެއް ޖަވާބުދާރީ ކުރުމާ، މިނިވަން މުއައްސަސާތަކަށް މީހުން އައްޔަން ކުރުމާ، ދައުލަތުގެ ބަޖެޓް ފާސް ކުރުމާ، މީ ރައްޔިތު މަޖިލިސް ތެރެއިން ކުރާ ކަންތައްތައް. މި ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ހަދާ ގާނޫނަކީ ރައްޔިތުންނަށް ފައިދާ ލާބަޔާ މަންފާ ލިބޭ ގޮތަށް ރައްޔިތުންގެ ހައްގުތަކުގެ އިންތަކާ މިންތައް ވަކިކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން ހަދާ ގާނޫނުތަކެއް ކަމަންޏާ، އެ ގާނޫނުތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ފައިދާ ލިބިގެން، ބަނދަރުވެސް ހެދޭނެ، ރިސޯޓްތައްވެސް ހެދޭނެ، އަދި އެބަހުރި މާބޮޑެތި ކަންތައްތައްވެސް ކުރެވިގެން ދާނެ. ހަމައެއާއެކު އަޅުގަނޑުމެން ވިސްނާން ޖެހޭ އަނެއް ކަމަކީ، އަޅުގަނޑުމެން ރައްޔިތުން ސަރުކާރު ޖަވާބުދާރީ ކުރުމާ، ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން ގެނެސްގެން ޒިންމާދާރު ކުރުމަކީ ރައްޔިތު މަޖިލިސް ތެރެއިން ކުރާ ކަންތައްތަކެއް. ހަމައެއާއެކު އަޅުގަނޑުމެން މިނިވަން މުއައްސަސާތަކަށް މީހުން އައްޔަން ކުރާއިރު، އެކަމަށް އެންމެ ގާބިލް، އެންމެ އެކަށީގެންވާ މީހުން އައްޔަން ކުރުމުގެ ސަބަބުން އެ މުއައްސަސާތައް ރަނގަޅަށް މަސައްކަތް ކުރާނެ. އޭގެ ސަބަބުން ރައްޔިތުންނަށް ފައިދާތަކެއް ލިބިގެން ދާނެ. އެންމެ މުހިންމު ކަމަކީ ދައުލަތުގެ ބަޖެޓް ފާސްކުރުން. މީ ރައްޔިތު މަޖިލީހުގެ ޒިންމާއެއް. ދައުލަތުގެ ބަޖެޓް ފާސްކުރެވިގެން ދާއިރު އަޅުގަނޑު ބޭނުންވާ ޕްރޮޖެކްޓްތަކަށް އެ ފައިސާ ދޫކުރެވޭ ކަމަންޏާ ރައްޔިތު މަޖިލިސް ތެރެއިން ކަންތައްތައް ވެގެން ދާނެ. އެހެންވީމަ މި ކަންތައްތައް ކުރުމަށްޓަކާ ކެންޑިޑޭޓް ނަމްބަރ 2 ޖަމީލަށް ވޯޓް ދިނުމުން މި ކަންތައްތައް މެކުހަށް ޖަހާލާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ދިވެހިންނަކީ ޒަމާނުއްސުރެ އެކުވެރި އެއްބައެއްވަންތަ ގޮތުގަ ދިރިއުޅެމުން އައި ބައެއް. އެހެން ނަމަވެސް، ފަހަކަށް އައިސް ރާއްޖެއަށް އައިސްފައިވާ ސިޔާސީ އަދި އިޖްތިމާޢީ ބަދަލުތަކާއެކު އެކަން ވަރަށް ބޮޑަށް ނެތިގެން ގޮސްފަވޭ. ރައްޔިތުންގެ މަޖިލީހަށް ހޮވިވަޑައިގެންފިނަމަ، ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަމަށް ކޮން ގޮތަކަށްތޯ މަސައްކަތް ކުރައްވާނީ؟ އެންމެ ފުރަތަމަ ޢަބްދުﷲ ޢަފީފް. އާދެ، އަޅުގަނޑު ތެރޭގަ ސިޔާސީ ހަލަބޮލިކަމެއް އައި، އަޅުގަނޑު ގަބޫލުކުރަން ކަންތައްތަކެއް ހިނގާ ދިޔަ. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ހިން އޮތީ އެ ކަންތައްތައް މިހާރު ކޮންމެސް ވަރަކަށް އެބަ ދެޔޭ ރަނގަޅުވަމުން. އަޅުގަނޑު ވަރަށް ފަހުން ގެމަނަފުށްޓަށް ދިޔަ. ގެމަނަފުށީގެ ހާލަތު އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އިނގޭ. ގެމަނަފުށީގެ އަޅުން ތަފާތު އެކި ފަހަރުމަތިން ގޮސް، އެކި މަރުހަލާތަކުގަ އަޅުގަނޑު ވާނީ ގެމަނަފުށީގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، މުއާމަލާތު ކުރެވިފަ. އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރަން ގެމަނަފުށީގަ މިހާރު އެކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ނެތް. ހަމަ ގެމަނަފުއްޓަކީ ކޮންމެ މީހަކު ގޮސް ވާހަކަ ދެއްކި ކަމުގައި ވިޔަސް ހަމަ ހެޔޮ ހިތުން ގަބޫލު، ހެޔޮ ހިތުން ވާހަކަ ދައްކާ ބަޔަކު ދިރިއުޅޭ ރަށެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރައްޔިތުން މަޖިލީހުގެ އަޅު މެމްބަރަކު ހޮވި ކަމުގައި ވެސް މިކަންތައްތަކީ އެބަޔަކަށް ކުރެވިދާނެ ކަމެއް ކަމަށް. އެހެންނު، އެ މުޖްތަމައެއްގަ މިކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް ހުންނާނެ، ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހިންގިދާނެ، ކޮންމެ ފިކުރެއްގެ ބަޔަކީ ވެސް ހަމަ ބަލާގަނެވޭނެ ބައެއް ކަމުގަ ހެދިދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޖަމީލް އުސްމާން. އާދެ، މީ ވަރަށް ސީރިއަސް މައްސަލަތަކެއް. އަޅުގަނޑުމެންގެ ދާއިރާ އެކަންޏެއް ނޫން، މުޅި ރާއްޖޭގެ ހުރިހާ ދާއިރާގެ ވެސް މައްސަލައެއް. އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުން ހަދާ ގާނޫނުތަކާ، އެ ގާނޫނުތަކަކީ ރައްޔިތުންނަށް އަމާންކަމާ، މިނިވަންކަމާ، ސުލްހަވެރިކަމާއެކު އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށް އުޅެވޭނެ ގާނޫނުތަކެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ އަމާންކަން ލިބިގެން ދާނެ. އަޅުގަނޑުމެން ގާނޫނުތަކުގެ ތެރެއިން ރައްޔިތުން ފިއްތާލާފަ، ރައްޔިތުންނަށް ބޭނުންވާ ހައްގުތައް ނިގުޅާގެންފައި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވޭނެ. ހަމައެއާއެކު، ދައުލަތުން ބަޖެޓް ފާސްވެގެން ދާއިރު އަޅުގަނޑުމެން ސަރުކާރުން މި ބުނާ ކުލަބް ޖަމިއްޔާތަކަށް އަޅުގަނޑުމެން މި ދޫކުރާ އެތައް މިލިއަން ރުފިޔާއެއް. އެ ދޫކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު އެކި ހަރަކާތްތަކާ ހިނގި ކުލަބް ޖަމިއްޔާތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ތެރޭ އެއްބާލުމާ އެ ކަންތައްތައް އަށަގެންގެން ދާނެ. ހަމައެއާއެކު އެ ދޫކުރާ ފައިސާއަކީ ސްކޫލްތަކުގެ މިސާލަކަށް ބަލާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ރީތި އުސޫލުތަކާ އާދަކާދަޔާ އަޅުގަނޑުމެން މި ތާލީމް އުނގެނުމަށްޓަކާ އެކި ފުރުސަތުތައް ތަނަވަސްކޮށްދޭ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ތެރޭ މިކަންތައްތައް ގެއްލިގެން ހިނގާދާނެ. މީ އަލަށް ފައްޓާގެން އުޅޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން ޖެހޭނީ މިކަންތައްތައް ވަރަށް ވިސްނުންތެރިކަމާ ކުރިޔަށް ގެންދަން. އަޅުގަނޑުމެން ޖެހޭނީ ދުރުން ފައްޓަން، އަޅުގަނޑުމެން ކުޑަ ކުދިންގެ ލެވެލްގަ އަޅުގަނޑުމެން ޖެހޭނީ މިކަންތައްތައް ފައްޓަން. އެހެން ކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު މި ދާއިރާ ތިބެން ހޯދާ ދެއްވާފިނަ ކެންޑިޑޭޓް ދޭކުން މި ކަންތައްތައް މެކުހަށް ޖަހާލާ. ޝުކުރިއްޔާ. ޙަސަން އިބްރާހީމް. އަޅުގަނޑު މިހާރުވެސް ގާތްގަނޑަކަށް ހަފްތާއެއް މިވަނީ އަޅުގަނޑު ހަމަ ތިޔަ މަސައްކަތުގަ އަޅުގަނޑު މިއުޅުނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ރަށުގަ ކުދި ބޮޑު އެންމެންނަށް އެނގިލައްވާނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑާ ޚިޔާލު ތަފާތު، އަޅުގަނޑާ ދެބަސްވާނެ އެކަކުވެސް ނުހުންނާނެ. މާތް ﷲ އިރާދަކުރެއްވިޔާ ކުރިޔަށް އޮތް ތަނުގަވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނީ، އަޅުގަނޑު މިހާރުވެސް ހަމަ މަސައްކަތް ކުރަމުން މިދާ ގޮތަށް ރައްޔިތުންނާ ހަމަ އެކީގަ މަސައްކަތް ކުރުމަށް. އަޅުގަނޑާ އެއްވެސް ގޮތަކަށް ޚިޔާލު ތަފާތު މީހަކު ނުހުންނާނެ. ޚިޔާލު ތަފާތު ވެއްޖެޔާސް އެންމެ ދޮށަށް އައިސްގެން އަޅުގަނޑާ ވާހަކަ ދައްކާ އެ ކަންތައްތައް ހައްލު ކުރުމަށް އަޅުގަނޑަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް މިހާތަނަށް ވެސް އަޅުގަނޑު ހުންނާނެ ކޮށްފަ. އިރާދަކުރެއްވިޔާ ކުރިޔަށް އޮތްތާގަވެސް ކުޑަކުދިންނާ، ޒުވާނުންނާ، މުސްކުޅިންނާ، ހުރިހާ އުމުރުފުރައެއްގެ އެންމެން ޝާމިލުވާ ގޮތުގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އެންމެން ލައިގެން އެންމެން އެކު އެކީގަ އިރާދަކުރެއްވިޔާ އެންމެންނާ އެއްކޮށް ކުރިޔަށްދާން އަޅުގަނޑު މަސައްކަތް ކުރާނީ. ހަމަ މިއާއެކު ގެމަނަފުއްޓާ ކަނޑުހުޅުދުވާ އަދި ކޮނޑޭ އަދި ދެއްވަދޫގެ އެންމެހާ ޒުވާނުންނާ އެކީގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ކުރިޔަށް އޮތް ތަނުގަ މަސައްކަތް ކުރާނަން. އަޅުގަނޑު ހަމަ ބޭނުން ވަނީވެސް ކުރިޔަށް އޮތް ތަނުގަ ހަމަ ސިޔާސީ ގޮތުން އަޅުގަނޑަށް އިރާދަކުރެއްވިޔާ މިގޮތުގަ އަޅުގަނޑު ހަމަ ކުރިޔަށް ދާން. ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް މިކަމުގެ ތައުފީޤު ދެއްވާނެ. އާމީން. ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް ތިބޭފުޅުން ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. މި ބުރުގެ ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، ތިޔަ ކެންޑިޑޭޓުން ނިސްބަތްވެވަޑައިގަންނަވާ ދާއިރާގެ ކުރިއެރުމާ އެ ރައްޔިތުން ބާރުވެރިކުރުވުމަށް އެންމެ ބޮޑަށް ގުޅުން އޮތް ޤާނޫނަކީ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމާ ބެހޭ ޤާނޫނު. މި ޤާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް ހުރިކަމަށް ޤަބޫލުކުރެއްވޭތޯ އަދި އެކަމުގަ މަޖިލީހުގެ ތެރެއިން ތިބޭފުޅުންނަށް މަސައްކަތް ކުރެވޭނީ ކޮން ގޮތަކަށްތޯ؟ އެންމެ ފުރަތަމަ އަޅުން މި ސުވާލުގެ ޖަވާބު އެރުމަށްޓަކާ ފުރުސަތު ދޭނަން ޖަމީލް އުސްމާން. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އިނގިރޭސިވިލާތާ އެމެރިކާ ފަދަ ޤައުމުތަކުގަ ހުރި ޤާނޫނުތައް އަޅުގަނޑުމެން ދިވެހިބަހުން ތަރުޖަމާކޮށްގެން އަޅުގަނޑުމެން ގެނައުމާ ދިމާވާ މައްސަލަތަކެއް އަޅުގަނޑުމެން ތެރޭ މި ފެންނަނީ. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އާދަކާދަޔާ، އަޅުގަނޑުމެންގެ ސަޤާފަތާ، އަޅުގަނޑުމެންގެ ޤައުމުގެ މުސްތަޤުބަލަށްޓަކާ ބިނާކޮށް ޤާނޫނުތަކެއް ހަދަން. މިކަން ކުރެވޭނީ މަޖިލިސް ތެރޭގަ ވަކާލާތުކޮށްގެން އަޅުގަނޑުމެން ހެއްކާ ޤަރީނާކޮށް ވާހަކަ ދައްކައިގެން. އަޅުގަނޑުމެން ތެރޭގަ މި ޤާނޫނު ގެންނަންޖެހޭ ބަދަލުތަކެއް އެބަހުރި. އަޅުގަނޑުމެންގެ މި ކައުންސިލްތަކަށް ބާރުވެރި ކުރުވުން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ރިސޯސްތަކެއް އެބަހުރި، އަޅުގަނޑުމެންގެ އެހެން ދާއިރާތަކުގަ ވެސް ހުރި ރިސޯސްތައް އެބަހުރި. އަޅުގަނޑުމެންގެ ރީތި ކަނޑުއަޑީގެ މަންޒަރުތަކާ، އަޅުގަނޑުމެން ރީތި ގޮނޑުދޮށްތަކާ، މިހިރީ އަޅުގަނޑުމެންގެ ތަރައްގީއާ ތަހުޒީބު ތެރޭ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ އެކި ގޮތުން އަޅުގަނޑުމެން އާމްދަނީ ސީދާ ޖީބާ ހަމަޔަށް، ސީދާ ޖީބާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ހުރި ކަންތައްތަކެއް. އެބަޖެހޭ ބާރުވެރި ކުރުވަން. ރިސޯސްތައް ބެހިގެން ދާއިރު، ވިއްކާލާއިރުގަ، ނޫނީ ބިޑް ކުރަމުން ދާއިރުގަ، ލިބޭ އާމްދަނީތައް، ދައުލަތަށް ލިބޭ ފައިދާގެ އާމްދަނީތައް އަޅުގަނޑުމެންނަށް ލިބޭނެ އުސޫލުތަކެއް އޮންނަން އެބަޖެހޭ. ކިތައް ޖަމިއްޔާތޯ މިއަދު އެތީ، އެއޮތީ އަޅުގަނޑުމެންނަށް ލާރި ނުލިބިގެން ސަބަބުން އެކި ހަރަކާތްތައް ހުއްޓިފަ. ހަމައެހެންމެ އެތައް ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ކުރަން ޖެހިފަ. އެހެން އަޅުގަނޑު ދަންނަވާނީ މިކަންތައްތައް ކުރުމަށްޓަކާ ކެންޑިޑޭޓް 2ކަށް ވޯޓް ދެއްވާ މެކުހަށް ޖަހާލާށޭ. ޝުކުރިއްޔާ. ޙަސަން އިބްރާހީމް. ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންނަށް މިދިޔަ އިންތިހާބުތަކުގެ ނޫނިޔާ މިދިޔަ ދައުރުތަކުގެ އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ވަރަށް ގިނަ ގާނޫނުތަކާ އެއްޗެހި ހެދިގެން ވަރަށް ގިނަ ގާނޫނުތަކުގެ ވާހަކަތައް ދައްކަމުން އެބަދޭ. އެހެންނަމަވެސް، އެއްވެސް ގާނޫނަކަށް އެއްވެސް ކަމަކަށް އިސްލާހެއް ނައި. އަޅުގަނޑުމެން އެބަ ވަރަށް ރީތި ގާނޫނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި ގާނޫނެއް. އެ ގާނޫނަށް އަޅުގަނޑު ތަބާވީމަ، އެ ގާނޫނާ އެއްގޮތަށް އެ ގާނޫނު ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ތަންފީޒު ކުރަން މަސައްކަތް ކުރީމަ، އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އޮންނާނީ މުސްތަގުބަލުގަ އަޅުގަނޑުމެންގެ ކުރިމަގު ވަރަށް އުޖާލާކޮށް. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހުންނަ މަޖިލީހެއްގަ މިކަންތައްތަކަށް އަޅުގަނޑު ވަކާލާތު ކުރާނީ. މާތް ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ދާނީ މި ދާއިރާގެ ރައްޔިތުން ގޮވައިގެން ކުރިއަށް. ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް ޙަސަން އިބްރާހިމަށް ތިބޭފުޅުން ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ޢަބްދުﷲ ޢަފީފް. އާދެ، އަޅުގަނޑު ކުރީގަސް ދެންނެވި ފަދައިން، އެމްޑީޕީ މިފަހަރު ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ލިބިއްޖެ ނަމަ، އިސްލާހު ކުރަން އެންމެ ފުރަތަމަ އިސްކަންދޭ އެއް ގާނޫނަކީ ލާމަރުކަޒީ ގާނޫނު. އެމްޑީޕީން ގަބޫލުކުރޭ، އަދި އަޅުގަނޑުވެސް ގަބޫލުކުރަން، ލާމަރުކަޒީ ގާނޫނަކީ އިސްލާހު ކުރަން ޖެހޭ ގާނޫނެއްކަން، ބަދަލުތަކެއް ގެންނަން ޖެހޭ ގާނޫނެއްކަން. ކައުންސިލްތަކަށް ބާރުވެރިކަން އެބަ ހޯދަދޭން ޖެހޭ، ކައުންސިލްތަކަށް ބާރުވެރިކަން ނުދީ ރަށްތަކެއް ތަރައްގީއެއް ނުކުރޭނެ، ރަށުގެ ހޮޅިބުރި ބަދަލުކުރަން ޖެހުނަސް މި ޖެހެނީ މައި ސަރުކާރުގަ ދަންނަވަން. މި ގާނޫނު އިސްލާހުވެގެން އަންނައިރުގަ އަޅުގަނޑު ގަބޫލުކުރާ ހިން އޮތީ ކޮންމެ ރަށަކަށް ވެސް ފަޅު ރަށެއް ލިބިގެން ދާނެ ކަމަށް، އެ ރަށް ތަރައްގީ، އެ ރަށް ރިސޯޓެއްގެ ގޮތުގަ ތަރައްގީކޮށް، އެ ރަށް ނިސްބަތްވާ ރަށަކަށް އާމްދަނީ ލިބުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެކަން. މިގޮތަށް މިކަންތައް ވެގެން ދިޔުމުން ކައުންސިލްތަކަށް ހަގީގީ ބާރުވެރިކަން ލިބި، ކައުންސިލްތަކަށް ރަށްތައް ހިންގުމުގެ ރަށްތައް ތަރައްގީ ކުރުމަށް ބާރުވެރިކަން ލިބިގެން ދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތައް ވެސް ނިމުމާއެކީގަ ނިންމާލުމުގެ ގޮތުން ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އެއްޗެއް ވިދާޅުވުމަށްޓަކާ ދޮޅު މިނިޓްގެ ފުރުސަތު އަރުވާނަން. އެގޮތުން އެންމެ ފުރަތަމަ ޖަމީލް އުސްމާން. ދާއިރާގެ ރައްޔިތުން، އެކުވެރި ޒުވާނުން، އުމުރުން ދުވަސްވީ އެންމެހާ ބޭފުޅުން، އަޅުގަނޑުމެންނަށް މި ލިބޭ ފުރުސަތަކީ ކޮންމެ 5 އަހަރަކުން އެއްފަހަރު އަޅުގަނޑުމެން ލިބޭ ފުރުސަތެއް. އަޅުގަނޑުމެން މި ފުރުސަތުގެ ބޭނުން ނުހިފާފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މީގެ ހިތި ފެންނަން ޖެހޭނެ. ޕީޕީއެމް ސަރުކާރުގަ އަޅުގަނޑުމެން ވެފާހުރި ވައުދުތައް ފުއްދުމަށްޓަކާ އަޅުގަނޑުމެން އަތުގަ ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ އޮންނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ބަނދަރުތަކާ، މަދްރަސާތަކާ، ހަސްފަތާލުތަކާ، އަދި ސްކޫލްތަކަށް ބޭނުންވާ ލެބޯޓްރީއާ، އަޅުގަނޑުމެންނަށް ބޭނުންވާ ޑޮކްޓަރުންނާ، މި ހުރިހާ ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް ސީދާ އެކަންތައްތައް ކުރެވޭނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޖިލީހުގެ އަޣުލަބިއްޔަތު އަޅުގަނޑުމެން ލިބިގެން. އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތައް ސަރުކާރުން ބޭނުންވޭ ރައްޔިތުންނަށް އުފާ ފާގަތިކަން ހޯދާދޭން، މިއަދަށްވުރެ ފެހި މާދަމާ ހޯދާދޭން، އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަކީ މުޖްތަމަޢަށް ބޭނުންތެރި ބަޔަކަށް ހަދަން. އަޅުގަނޑުމެން ތެރޭގަ މިއޮތް ނޭއްގާނީ ކަންތައްތައް ފިލުވާލާ، އަޅުގަނޑުމެންނަކީ އެއް ވިސްނުމެއްގަ، އެއް ފިކުރެއްގަ، އެއް ހަރުދަނާ އުސޫލުތަކާއެކު މަސައްކަތް ކުރާ ބަޔަކަށް ވާން. އެހެން މީހުންނަށް އިޙްތިރާމް ކުރާ ބަޔަކަށް ހަދަން. މިކަންތައްތައް ކުރެވޭނީ އަޅުގަނޑުމެންނަށް ރައްޔިތުން މަޖިލީހުގެ އަޣުލަބިއްޔަތު ލިބިގެން. މި ފުރުސަތު ގެއްލިއްޖެ ކަމަށް ވާނަމަ، ގެމަނަފުށީ ދާއިރާ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހަށް ނިދާނެ ކަމުގެ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންމަ އަޅުގަނޑުމެން މިކަންތައްތައް ކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލިސް ތެރެއިން މި ދާއިރާ ކަންތައްތައް ކުރިއެރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ ގައުމަށްޓަކާ، އަޅުގަނޑުމެން މުސްތަގުބަލަށްޓަކާ، އަޅުގަނޑުމެންގެ މާދަމާއަށްޓަކާ މިކަންތައްތައް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ތިބޭފުޅުން ކެންޑިޑޭޓް ނަމްބަރ 2އަކަށް ވޯޓް ދެއްވާ މި ދާއިރާ ކަންތައްތަކުގަ މެކުހަށް ޖަހާލާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޙަސަން އިބްރާހިމް. ގެމަނަފުށީ ދާއިރާ ހޭލައްވަން ތިބޭފުޅުން ބޭނުންފުޅު ވަނީނަމަ، ކެންޑިޑޭޓް ނަމްބަރު 3 ޙަސަން އިބްރާހިމް މިދައްކާ ވާހަކަ ތިބޭފުޅުން އަޑުއައްސަވާ. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން އަޅުގަނޑާ އެކީގަ ތިބޭފުޅުން ތިބި ކަމުގަ ވަނީނަމަ، މާތް ﷲ އިރާދަކުރެއްވިއްޔާ ކުދިބޮޑު އެންމެހާ ރައްޔިތުން ދާނީ ވަރަށް ސީދާ، ވަރަށް އަމާން ބަނދަރަކަށް. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ 5 އަހަރަށް ތިބޭފުޅުން އަޅުގަނޑު މި ގެމަނަފުށީ ދާއިރާއިން ހޮއްވަވާ ދެއްވާފަ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑާ ނުގުޅޭނެ ހަމަ އެއްވެސް ރައްޔިތަކު ނުހުންނާނެ. ހަމަ މިހާރުވެސް ގެމަނަފުއްޓަށް ބަލާލިޔަސް ގެމަނަފުށީގެ ރައްޔިތުން އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ބަލާގަންނާނެ. އަޅުގަނޑާ ނުގުޅޭ ހަމަ އެއްވެސް ރައްޔިތަކު ނުހުންނާނެ. އިރާދަކުރެއްވިއްޔާ މުސްތަގުބަލުގަ ކުރިއަށް އޮތްތާގަ ހަމަ ދެން ތިބި ރަށްރަށުގަވެސް ހަމަ އެގޮތަށް އަޅުގަނޑު ކުރިއަށް ދާނީ. ދެން އަޅުގަނޑު ދަންނަވާނީ ގާފުއަލިފް ކަނޑުހުޅުދޫގަ ތިބެ އަޅުގަނޑާ ގާތް ރައްޓެހި އަޅުގަނޑުގެ ތިމާގެ މީހުން ވެސް މިކަމުގަ ހުރިހާ ރައްޔިތުން ވެސް އަޅުގަނޑަށް އެހީތެރިކަން ދެއްވާ، ކޮނޑެޔާ ދެއްވަދޫގެ ރައްޔިތުން ވެސް އަދި ހާއްސަކޮށް އަޅުގަނޑުގެ އުފަންރަށް ގެމަނަފުށީގެ އެންމެހާ ރައްޔިތުން ވެސް އަޅުގަނޑަށް ތާއީދު ކޮށްދެއްވާ، އަޅުގަނޑު ފަހަތްޕުޅުން ކުރިއަށް، އަޅުގަނޑު ފަހަތަށް އަރާގެން ކުރިއަށް ވަޑައިގަންނަވާށޭ. އަޅުގަނޑު މިހިރީ ތިބޭފުޅުންނާ އެއްކޮށް، ތިބޭފުޅުން ބޭނުންވާ މަންޒިލަށް، ތިބޭފުޅުން ބޭނުންވާ ބަނދަރަށް ތިބޭފުޅުން ގެންދިއުމަށް އިރާދަކުރެއްވިއްޔާ އަތުކުރި އޮޅާލައިގެންނޭ. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކޮށްފިން، އަޅުގަނޑު ވަރަށް ކެތްކޮށްފިން، އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދެން މިކަމުގަ އަޅުގަނޑުގެ ކެތްތެރިކަން މިހިރީ ކޮޅުންލާފަ. ތިބޭފުޅުން އަޅުގަނޑާ އެއްކޮށް ތިބި ކަމުގަ ވަނީނަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތިބޭފުޅުން އަމާން ބަނދަރަކަށް ގެންގޮސްދޭނަން. ތިބޭފުޅުން ކެންޑިޑޭޓް ނަމްބަރު 3 ޙަސަން އިބްރާހިމަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ޢަބްދުﷲ ޢަފީފް. ގެމަނަފުށީ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑަކީ ދާއިރާއަށް ވަރަށް ގިނަ ފަހަރު ދެވިފައިވާ މީހެއް. އަޅުގަނޑު ދާއިރާގެ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑު މިހިރީ ތަޖުރިބާ ކޮށްފަ. އެގޮތުން ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، އަދި މަސްވެރިންގެ ހުރި ކަންބޮޑުވުންތައް، ޒުވާނުންގެ ހުރި ކަންބޮޑުވުންތައް އަޅުގަނޑަށް ވަރަށް ގާތުން އަޅުގަނޑަށް އިނގޭ. އަޅުގަނޑު ލޮބުވެތި ރައްޔިތުންނަށް މި އިލްތިމާސް ކުރަނީ، މިފަހަރު އެމްޑީޕީގެ މެޖޯރިޓީ ލިބިއްޖެ ނަމަ، ތި ހުރިހާ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހުރި ގިނަ ކަންތައްތަކެއް ފަހިވެގެން ދާނެ ކަމަށް. އަޅުގަނޑަކީ ދާއިރާ ގިނަ ރައްޔިތުންނާ ބައްދަލުކޮށްފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އެމްޑީޕީގެ ސިޔާސަތުތަކުގެ ތެރެއިން ދާއިރާގެ ރައްޔިތުން ގަބޫލުކޮށް، ހެޔޮހިތުން ބަލާގެން ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުއްޓޭ. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ، ދަތުރުފަތުރު ނިޒާމް، އާސަންދަ، އިޖްތިމާޢީ ރައްކާތެރިކަން، މި ކަންތައްތަކީ ރައްޔިތުން ހެޔޮހިތުން ބަލާގެ ކަންތައްތަކަށް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އަޅުގަނޑަކީ މި ދާއިރާއަށް ވޯޓް ލެވޭ ދާއިރާގެ ރައްޔިތަކީ، އަޅުގަނޑަކީ ޕްރައިމަރީގަ ޓިކެޓް ނުލިބިއްޖެނަމަ، ޓިކެޓް ލިބޭ ކެންޑިޑޭޓު ފަހަތަށް ނާރާނެ ކަމަށް ބުނި ކެންޑިޑޭޓެއް ނޫން. އަޅުގަނޑަކީ ވަކި ރަށެއްގެ މީހަކު ޕްރައިމަރީގަ ޓިކެޓް ލިބިއްޖެނަމަ، އެ ކެންޑިޑޭޓް އެ ރަށެއްގެ ކެންޑިޑޭޓެއްގެ ފަހަތަށް ނާރާނެ ކަމަށް އިޢުލާން ކުރި ކެންޑިޑޭޓެއް ނޫން. އަޅުގަނޑު ގެމަނަފުށީ ދާއިރާގެ ހުރިހާ ރައްޔިތުންނަށް މި އިލްތިމާސް ކުރަނީ މިފަހަރު އަޅުގަނޑު ޢަބްދުﷲ އަފީފް ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓް ދިނުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ގެމަނަފުށީ ދާއިރާގެ ބަހުސް ނިމިގެން މިދިޔައީ. އަދިވެސް އެއްފަހަރު މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެންދެއްވި ހުރިހާ ކެންޑިޑޭޓުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ބަހުސް ވެސް ހަމަ އަޅުމެންގެ ޔޫޓިއުބް ޗެނަލުން ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަދި ކުރިން އޮތް 2 ގަޑިއިރުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަދި ހަމަ އެހެންމެ، މި ބަހުސްތަކާ ބެހޭ އިތުރު މައުލޫމާތު އަޅުމެންގެ ވެބްސައިޓް mbc.mv އިން ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މާދަމާ ހެނދުނު 10 ގަޑި ބައިގަ އަޅުމެން އެންމެ ފުރަތަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ އިސްދޫ ދާއިރާގެ ބަހުސް. މި ބަހުސަށް ވެސް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމުގެ އުއްމީދުގަ މިހާ ހިސާބުން އަޅުން ބަހުސް ނިންމާލަން ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.